แต่หากว่าก๋านศึกษาในถิ่นตี้เจริญ หากว่าเดินทางเข้าไปในถิ่นของคนตี้อาจจะล้าหลังไปพ่อง หรือว่าถิ่นทุรกันดารก็คงประสบก๋านต้อนฮับมีความปลอดภัยได้ ฮักษาเกี่ยวกับเรื่องของความปลอดภัย รับความสุขสบายใจ๋ อาจจะมีเครื่องอำนวยความสะดวกของคนตี้มีความเจริญ มีโอกาสตี้เข้าเถิงเทคโนโลยี เข้าเถิงก๋านศึกษา เข้าเถิงเกี่ยวกับเครื่องมือสื่อสารต่างๆ แต่คนตี้มีก๋านศึกษาแต่หากไร้ศีลไร้ธรรมแล้วนะ ก็พยายามตี้จะมองหาเหตุผลของตน พยายามตี้จะมีเฉพาะแสวงหาประโยชน์ส่วนตั๋วนัก ก็แม้จะเจริญเพียงใด หากวัตถุนำคุณธรรมยังต่ำอยู่ ก็ยากตี้จะทำหื้อชุมชนสังคมนั้นๆ มีความสุขได้ ก๋านสร้างความสุขหื้อเกิดขึ้นเนี่ย เพราะมนุษย์เกิดขึ้นมาก็ต้องอยากจะมีความสุขเหมือนกั๋นน่ะ ความเป๋นอยู่ตี้สบาย มีคือสิ่งอำนวยความสะดวก แล้วก็ในเรื่องของปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ยารักษาโรค ตี้อยู่อาศัย ตี้หลับตี้นอน ตี้กิ๋น ขอหื้อมีสิ่งตี้สะดวกสบาย นี่ก็เป๋นพื้นฐานในก๋านใจ๊ชีวิต มียารักษาโรค มีโรงพยาบาลตี้เพียงพอ ซ้ำยิ่งในสถานการณ์ ณ ปัจจุบันนี้ วัคซีนก็มีความจ๋ำเป๋น แต่ทุกๆ ชีวิตอาจจะมีความกึ๊ดตี้แตกต่างกั๋นไปพ่อง เกี่ยวกับก๋านเข้าฮับวัคซีน อาจจะบ่ทั่วเถิงกั๋นจาใด หรือว่าขาดความฮู้ในก๋านตี้จะฮับวัคซีนอะหยังต่างๆ ตี้มันจะป้องกั๋นโรคโควิด-19 ทั้งนั้นทั้งนี้ก็ต้องอาศัยความฮู้ ก๋านศึกษาเล่าเรียนทั้งทางโลกและทางธรรม เพื่อนำมาปฏิบัติหื้อมันเกิดประโยชน์ และป้องกั๋นโรคภัยไข้เจ็บต่างๆ และตี้อยู่ตี้กิ๋นตี้อาศัย อาชีพก๋านงาน ก็มีความสำคัญ หากว่าบนพื้นฐานแห่งคุณธรรม จริยธรรม ศีลธรรม บ่มีความทุจริต บ่มีก๋านคอร์รัปชัน บ่มีก๋านเอารัดเอาเปรียบคดโกงกั๋น มีความเอื้อเฟื้อเผื่อแผ่ ก็จะทำนำความสุขมาหื้อ หากแม้สังคมใดตี้จะเจริญด้วยวัตถุก็ต๋าม หรือห่างไก๋ หากไร้คุณธรรมแล้วไซร้ คุณธรรมต่างๆ ก็จะเกิดขึ้นในพื้นที่ต่างๆ ถิ่นต่างๆ ดังนั้นเฮาก็ต้องทำหื้อสถานตี้เป๋นตี้อยู่สบาย มีธรรมะเป๋นตี้สบาย มีนักปราชญ์ มีก๋านเคารพ หันอกหันใจ๋ซึ่งกั๋นและกั๋น อาตมาภาพ พระครูปลัดณัฐพงษ์ ธิตวุฒศิริ ตี้ได้มาจัดรายก๋านในก๋านแสดงธรรมเตสน์ เตสนาปื๊นเมืองในโอกาสนี้ อาตมาภาพก็จะได้เริ่มน้อมนำพระสัทธรรมเตสนา ซึ่งเป๋นธรรมานุสาสนีแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็มาเรียบเรียงร้อยของผู้ตี้ได้แต่งธรรมะเอาไว้เป๋นคติสอนใจ๋สำหรับคนหนุ่มสาว และก็ทุกๆ เพศทุกๆ วัยก็สามารถตี้จะฮับฟังได้ เพราะน้ำธรรมกำสอนนั้นนำไปประพฤติปฏิบัติพินิจพิจารณาเป๋นธรรมวิจยะ ก๋านเลือกเฟ้นธรรม ธรรมใดตี้มีแก่นสารตี้เป๋นสาระ ตี้จะพัฒนาในก๋านเรื่องของก๋านอบรมจิตเจริญปัญญาของเฮา หื้อพัฒนาเรื่อยๆ ในเรื่องของคุณธรรม ศีลธรรม จริยธรรมกับต๋น ก็จะเป๋นเครื่องประดับของชาวพุทธของเฮาตวย ในช่วงนี้อาตมาภาพก็จะได้แสดงพระธรรมเตสนาปื๊นเมือง เพื่อบ่เป๋นก๋านเสียเวลา แล้วก็ฮักษาเวลาเอาไว้ ก็ขอหื้อศรัทธาญาติโยมทุกท่านได้สดับฮับฟัง ติดต๋ามฮับฟังก๋านเตสน์เตสนาธรรมในโอกาสต่อไปนี้ ศรัทธาญาติโยมเฮาตั้งอกตั้งใจ๋ฮับฟังเน่อ ธรรมนี้จื้อว่าธรรมะสำหรับสอนคนหนุ่มสาว ก็ฟังได้กั๋นทุกเพศทุกวัย บ่ใจ้หนุ่มสาวก็ฟังได้เน่อ ศรัทธา เพราะธรรมนี้มันมีความจ๋ำเป๋นแก่ทุกชีวิต ก๋านศึกษาธรรมะ ก๋านเล่าก๋านเรียน ตึงทางโลกและทางธรรมก็ย่อมนำความสุขความเจริญมาหื้อเฮาต้านตังหลายตวย อาตมาภาพก็จะได้เตสน์ธรรมในโอกาสต่อไปนี้ ศรัทธาฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง อิตัมมังคะละมุตตะมันติ ส สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ มีใจ๋ใฝ่ตังธรรม จุมนุมกั๋นอยู่พร้อม เฒ่าแก่น้อมศรัทธา ปากั๋นมานบขาบ สิโรราบเหนือหัว ตุ๊กคนกั๋วแต่บ่า บ่ประมาทในธรรม ตั้งใจ๋ฟังถี่ถ้อย สอนหนุ่มน้อยบ่าวสาวจิง อย่าลุกหนีเสียจาก อย่าอุปากวนธรรม หันหลังต๋ามสอดดัน ตั้งก๋านบ้านอย่าอาลัย หื้อตั้งใจ๋สังเกตยังธรรม มาเตสน์เตสนากำสอน เป๋นคันลองเตียวไต่ ต๋าจ๋ำจื้อไว้หื้อดี บ่าวสาวจีหนุ่มน้อย เป๋นยอดซอยโวหาร ดาษสันดานคนหนุ่ม อย่าฟังโจมโมโห นับปะโลแจ้งด่า น้ำบ่มีต้า งัวควายไหนจักลง บ่เจาะจงคนนั้นนี่ เปื้อจักจี้แนวตาง ปฏิบัติต๋ามไป ไปหน้ามีคุณค่ากับต๋น เกิดเป๋นคนนึ่งจาติเถิง โอกาสทำดีบ่เป๋นอาปี ถูกด่าบ่เป๋นห้า เมืองคนสัตว์นาคน มาวอกเข้าต๋ามตอก ออกต๋ามหู เปิ้นอินดูฮักชอบ ฮู้ประกอบโดยศีล ฮู้นบยำคนเฒ่าแก่ ตังป้อแม่เอาอาก๋านงานนานา เฮาใจ๋ใส่บ่สลิด อย่างใหม่เป๋นจิโก ฮู้ว่าตั๋วเป๋นบ่าว หื้อเปิ้นกล่าวสรรเสริญ บ่เพลิดเพลินมักแอ่วเล่น หมากแก้วไฮโลไพร่ทั่วโป บ่ไกลฮิหอมไว้เป๋นหลักฐาน ฮู้จักก๋านจ้วยป้อแม่ บางคนแย่เต๋มทน เกิดเป๋นคนเสียเปล่า บ่ฮู้เต้าเถิงก๋าน คนลึกตันใบบอด บ่เป๋นยอดคนดี ก๋านงานมีบ่ผ่อ ละป้อแม่โตทำ เซาะเงินคำบ่จ้าง อยู่กาบ้านเกียจคร้าน หลังเหย้ากั๋นหันสาว หล่อใสแป๋งหน้าไก่ตะวัน ตังเวียกก๋านบ่ไกล ใผบ่ใค่ได้เป๋นผัว ป้อแม่ตั๋วยังจ๋ม เมื่อเจ๊าผมตี้นอน หลับเหมือนขอนจะลาด เปิ้นเลิกกาดลุกมา เซาะถามหากิ๋นข้าว ก๋างวันเล่าบ่ไปไหน เขียนจดหมาย บ่ขาดออกอากาศ ฟังเพลงรายก๋านเย็นและบ่าย เติงบ่ก้ายแต๊หนอ รายก๋านซอบ่ผ่อกั๋น ป้อแม่เปิดฟัง เฮขานั่งเข้าใส่ บ่เข้าใก้เหมือนโห เพลงไอโยซ้ำซอบ เต้นเข้าออกก๋างเฮือน ป้อแม่เตือนด่าห้ามเตะ ตมตำขู่ขวัญ เยียะอาสังจางหายัง คนเฒ่าบ่เกี่ยว สมัยบ่เดี่ยว ใจ๊ไดโนเสาร์ เยียะเหมือนเขาเป๋นใหญ่บ่ได้ นึกเถิงได้บุญคุณ ป้อแม่กาลุนเลี้ยงยาก จะห้ามปากบ่ได้กา ปิตามารดาเป๋นพระพรหม ของลูกเต้าบ่ใจ๋เสือเฒ่า เหมือนเขาว่าเติงวัน ตันแป๋งปันอุ้มหอบ ตันประกอบโดยธรรมพรหมวิหาร เป๋นบูรพาจารย์คนเก๊า สอนลูกเต้าเป๋นกำ ฮู้จักก๋านเดินย่าง อู้อู้จางปากปูปา ฮู้ตางขาตังขาย ตันใจ๋ใส่ฮักแปง ตั้งแต่แดงและน้อย รักข้าค่อยเอ็นดู มีมุโตอุ้มกอด หื้อเกิดฮอดเตินนา ปิตามารดามีกุณมาแต่น้อย เฮายังน้อยในครรภ์แม่ระวัง โกอย่างจะเดินย่างไปไว กั๋วได้ไปสนั่นต้อง ลูกในต๊องเฟือนคอน แม่ถนอมลูกมากอาหาร ฝาดเผ็ดเก็มบ่น่ากิ๋น เข้าไส้กั๋วแสบไหม้ในครรภ์ เกิดเติงตันเถิงลูกเกิด แม่เจ็บเดือดโอยคราง ป้อบ่ว่าง แม่เจ้าคอยอยู่เฝ้าฮักษา เซาะยุกยาใส่ปาก แม่ตุ๊กข์ยากดาต๋าย ลูกใส่ใจ๋มาเกิด เอาก๋ำเนิดเป๋นคน แม่อดทน เต๋มตี้กิ๋นข้าวจี่ไฟแดง จิ๊นลาบแก๋งบ่ผ่อ แม่กับป้อตุ๊กข์ใจ๋ จักไปไหนบ่ได้ เซาะผักไม้หุงแก๋ง ยามต๋อนแลงและเจ๊าลุกนึ่งข้าวดังไฟ ก๋านงานใดๆ กู้อย่างก็บ่ว่างสักวัน น้ำกิ๋นฉันพร้อมเสียง บ่หลีกเลี่ยงสักวัน ตุ๊กข์มาตันเพราะลูกเป๋นหวัดหมูกหวัดไอ แม่อาลัยข้าคอยกั๋วลูกน้อยเถิงต๋าย ยามนอนหงายและคว่ำ แม่อาบน้ำตึงวัน ผ้าปกปันบ่พราก นมใส่ปากปันกิ๋น กั๋วจะยิ่ง บ่ใหญ่ ใหญ่บ่ใหญ่ ก้องใหญ่ใหญ่มาแล้ว เถียงแจ้วกางแข็ง แม่จี้แจ๋งสอนสั่ง ตึงบ่นั่งดาฟังยังบ่มา ปางตอบป้าว่าเฒ่าล้าสมัย อยู่บ่ได้ ขี้แซ้มอยู่แบ้มแบ้มตึงวัน กั้นปากหวานเหมือนน้ำตาลและอ้อย ลูกใหญ่น้อยบ่เอากำทำลุงลัง ขนาดนอนจะลาร้องเพลงอีอี ก๋านงานมี บ่ไกลลองวัดไกล มีงานมีกิ๋นตาน บ่พลาดเถอะโอกาส ขอเงินไปเพลิดเพลิน แอ่วเล่นขึ้นไปเต้นรำวง มีป้อยหลวงปี๋ใหม่ งานน้อยใหญ่วัดวา เข้ามาหาป้อแม่เสียงออแอ ในขอมายะยอ มือไหว้โคตรเข้าใก้ มาหาเยียะจ๋าอ่อยๆ ขอเงินย้อยตัดครัว ตั๋วปกตั๋วบ่ได้ ป้อแม่หาไว้บ่ตอระนา กั้นบ่หื้อกาจมซ้ำเตะต่ำ แต่งออกบ้านจักโดดน้ำกิ๋นยา ลูกบัวต๋าคำป้อแม่กั๋นอย่างอี้แต๊ หื้อกลับตั๋วอย่าปะโล สอนยากเจ๋นจักเป๋นบาปติดต๋าม พ่องไปงานบ่ดีได้กะตี๋กะตอย เปิ้นสุยน้อยเก่งลูกกุย เข้าตะลุยตี๋ก่อนมาแตกบ่อน ในงานสร้างสำรำคาญ โยงหญ้าป่าเป๋นบาปกับตั๋ว วังเปิ้นนิยมว่าแน่ ลักติดแต๊เปิ้นจังเสียเงินคำ ใผบ่จ้วยติดคุกโดย ใผบ่ไปหาซ้ำมาว่าชอบบ่ บ่าฮ้ายออกแจ้งตวย ฮ้างสาวสวยบ่ผ่อบ่ติดต่อเป๋นแฟน ซ้ำนายแหน่งลุมด่าตุ๊กคนว่านินทา ไอ้ปลาร้าใจ๋บาปมาสร้าง ยังบาปในงานเปิ้นกิ๋นตาน ใจ๋ตอมศรัทธาน้อมตังบุญตั๋วมาสูญหยับยุง ปาสะดุ้งตกใจ๋สติไหลปังปาด เกิดแถมจาติใบ้ประสาท เอออากรรมสร้างมาบ่เว้นติดต๋ามเส้นแนวตาง ต๋ามพระพุทธังเตสน์โดยสังเขปคาถา ว่ากรรมโมนาวัตตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ดังนี้พระกล่าวจี้ควรจ๋ำ อย่าสะหล่ำตั๋วเปล่า เกิดปบเข้าวาสนา วันเวลาอย่าพลาดเหือ เถอะโอกาสทำดีละเสียที ความชั่วอย่าเกื้อกลัว มัวหมองตั๋วเฮาตอง ผ่อก่อนยังหนุ่มอ่อนในวัย ดัดนิสัยได้ง่าย จะเปรียบไว้ยังมี ไม้ก็ดีตี๋อ่อน ดัดเสียก่อนยังแป๊ ไม้แก่แต๊ดัดบ่ไหว จักเสียใจ๋เมื่อลาอย่ารอ ถ้าวันเวลาก๋านฮิหา หื้อหมั่นใจ๋สอดดันศีลธรรม ฮู้ขยันยามหนุ่มจักได้ ใจ๋จุ่มเจยบานยามสังขารแก่เฒ่า ดังกำเก่าโบราณอันอาจ๋ารย์กล่าวไว้ หนุ่มสู้ ได้ก๋านงานจักสำราญต๋อนป๋าย ยามหนุ่มชอบสบายจักได้หายเมื่อป๋ายมือ อย่าก๋านดีเถอะอย่าพลาดเป๋นโอกาสตางเจริญ เซาะหาเงินแต๋วๆ อย่ามักแอ่วกิ๋นสุราตาง กัญชาฝิ่นห่อ อย่าลักฉ้อลวงพราง อย่านอนวันกิ๋นแอ่วเล่น หมากแก้วไฮโลมาสุมหัวเป๋นหมู่ จ่าฝูเรื่องสาวมุรีขาวต่อโซน ป่อยควันพ่นมาคอ กุงทองหน่อ 85 เรียนคนกล้ามีเงินตั๋วเงินเดือน บ่ออกหน้าตี้ย่อขี้โยหูปันตั๋วขาดรายได้ เป๋นเจ้าไฮ่เจ้านาอย่าได้มา ตี๋กองทำจ๋องหองแข่งฟ้า มาขี่ม้าแข่งตะวัน หมดเงินคำบ่เต้าบ่จ่ายเจ้านายโต อย่าแต่งตั๋วละมอก เฮาบ้านนอกฮู้ดี ฮู้ต๋าทีผ่อออก บางคนมอกเยาว์วัย ป้อส่งไปเฮียนต่อ กลับไปลอกกัญชาผงขาว กายาฝิ่นเข้าบ้านถิ่นขอเงิน เฮาไปเพลินกิ๋นแอ่ว เมาสาวแถวบ่ศึกษา รำวงกาซ้ำซอก ค่ำมายอกสุรา ป้อแม่หาส่งหื้อจ๋นบ่ซื้อจ่ายกิ๋น เป๋นหนี้สินบ่ว่า ย้อนลูกหล้าไปเฮียน นึกว่าเปียรอุตสาหะ กับยังว่าเลวทราม คนอันธพาล คำป้อแม่แต๊อย่างอี้ บ่ดีหยุดตี้เสียที เรื่องบ่าวจักขอกล่าว เรื่องสาวเป๋นเรื่องยาวติดต่อหื้อ เกิดผ่อฟังไป แม่ญิงตังหลายหนุ่มน้อย เปรียบเหมือนดอกสร้อยบุปผา ภุมมาราตอมไต กลิ่นรสใหม่ควรชม ตี้นิยมฮักชอบ เกสรดอกหอมหวาน เมินบ่นานเหี่ยวแห้ง ปูเผิงแย่งเกสร จารสหอมหมดเสี้ยง กับหลีกเลี่ยงบินไกล บ่อาลัยใฝ่ฮอย เปรียบสาวน้อยในวัย บ่ว่าใผอยากได้ อย่าไปไร้ปัญญา ปล่อยตัณหา เข้าครอบเสมือนดอกตี้บานบ่ต้องก๋าน และผ่อเถิงรูปหล่อใจ๋ทราม ขี้คร้านก๋านซ้ำฮ้ายภัย บ่ใค่ได้เป๋นแฟน ยังมีแควนล่องใต้ ไปเซาะไซ้หาเงิน ก๋านแก่เกินซ้ำยากมาลำบาก มารดาได้ลูกน้อยหื้อมา ผ่อเป๋นรูปหล่อสะหล่ำ ยามหนุ่มกำใจ๋ง่ายบ่อิ่ม ก๋ายตัณหาป้อแม่จ๋าด่าห้ามมา สมจำบ่เอากำ เปิ้นสอนสั่งฟังก่อน เฮายังอ่อนวัยยา อย่าหาหาใส่คนเฒ่า มันลูกเจ้าดังไฟ จักลุกไปก้อยย่าง เสียงต้มตั้มบ่ดี วิทยุมีก้อยเปิด บ่หื้อเดือดกวนหู กึ๊ดเอ็นดู บ้านไกลหลับบ่ได้ นอนฝันก๋านงานสั่งหื้อผ่อ อย่าละป้อแม่ได้ดู กวาดเช็ดถูหื้อสะอาด น้ำกิ๋นอาบเต็มไห เฮือนครัวไฟพรั่งพร้อมหื้อ หวังของอาสาตังบุญจาขาบเข้า ขอหื้อเจ้าก้อยดู ข้าวหมากหมูเป็ดไก่ก๋านน้อย ก๋านใหญ่โทธรรม อย่าเหลือกำสอนสั่ง จักลุกนั่งระวังอย่างเฮือน ดังขนาดเฮาสุภาพสตรี ผ้าครัวมีใจ๋ใส หื้อซักใหม่ตากยัง อย่าหื้อดำเหม็นสาบ หื้อฉลาดลวกเก่ง อย่าเถิกกะเพลงแป๊แว่ ละป้อแม่ทำงาน อย่าอู้ดังเหิดโซ อย่าเจ้าชู้มายา แสวงหาตัดเสื้อผ้า เฮียนคนก๊ากะดี ก๋านมั่งมีบ่ว่ากั๋น ต่ำจ๊าตุ๊กข์จ๋น อย่าไปสนกะยอง หื้อห่วงของก๋านงาน หาเงินคำหื้อเก่ง อย่าทำเบ่งเต่งตั๋ว ไปเมามัวมักใฝ่ สลิดยังไหม้ ห่มหนังเหลืองก๋าน หาสั่งบ่เยียะสร้างก๋าน ตั้งบ้านบ่คงควาย ขับง่ายตอนบ่ฮู้นอน หมกมุ่นเขียนจดหมาย เพลงตังหลายจ๋ำได้ ซ้อมมาไว้ส่องสแตมป์ ต๋าวันเล็งหูก๋าง ฟังหาหนังมากล่าว เป๋นฟังเฝ้าเตรียมดา เซาะพูนจาขาบเข้าไว้ยามเจ๊ายามวัน ก่อกั๋นบ่มีหนัง ของกิ๋นสังหาบ่ได้ ละแม่สอดใส่แสวง ป้อแม่จี้แจ๋งด่าห้ามจ๋า เยียะจ๋มซ้ำอ้างหนี กาลกิณีตอบป้อแม่อย่างนี้แต๊บ่ดี เฮาเป๋นอิตถีหนุ่มน้อย หื้อเรียบร้อยก๋านเฮือน จักเปิ้นจักสรรเสริญ อวดอ้างบ่ถ้ากลัวจวด เรื่องผัวอย่าเมามัว กาแอ่วกิ๋นง่ายแล้วลงเฮือน อู้กั๋นเพลินเป๋นโม เซาะหาโกแอ่วงาน อู้เรื่องใจ๋ลามเบาแถวกั๋นอู้กั๋นแล้วใค่หัวก๋าน แฟนใผงามรูปหล่อ คนมาผ่อยังจดหมาย ก๋านก๊าขายบ่อู้ มาเหิดโซเสียงดัง อู้เรื่องหนังซ้ำยอด บ่ละตอดวิทยุโตยคน คนสวยรูปหล่อถูกเปิ้นล่อไปขาย เพราะเฮา เน่อนายบ่ฉลาด เปิ้นจวนไปอยู่กาดอยู่ดี เงินเดือนมีสบายมาก บ่ได้ตุ๊กข์ยากทำนา นาฬิกาสายสร้อยเป๋นเรื่องย่อยขี้ผง จักเรียนตัดผมตัดผ้า เรียนแต่งหน้าเสริมสวย เฮาจะรวย เงินหม้ออย่าบอกป้อ บ่หื้อไป การถนายรับออก อยู่เมืองนอกสบายตั๋ว อี่นายฮูลู ยิ้มชอบโซไปไป เสี่ยงโดยขายเสียจ้อย น้ำต๋าย้อยตี้โลน มาขาดทุนตั๋วเก่าย้อนเฮา หูเบาหากอยู่ไก๋บ้านเฮา หากว่าสบายอย่าโลภมากตัณหา ก่อยฮีหาต๋ามบ้าน อย่าได้ขี้คร้านหลังยาว จวนกั๋นเอาตังก้า อย่าอยู่ท่าเป่าดาย ซอกขงขวายกู้อย่าง เงินจักไหลหลั่งมา บ่ถ้าเซาะหาเรื่องกู้ เปิ้นจักมาสู่มากั๋น ขะแหนมขยันบ่ขาด อยู่ต๋ามโอวาทวาตาในปิต๋ามารดา ก๋านนานาอย่าขาด หมั่นใส่บาตรทำบุญ จักเป๋นผลจ้วยตุ้มหื้อได้อยู่จุ้มเย็นใจ๋ เหมือนน้ำไหลออกบ่หื้อ ปฏิบัติต่อแม่ป้อเป๋นบุญ พละกุศลล้ำเลิศจักได้ เมื่อเกิดเมืองสวรรค์ปัจจุบัน จาตินี้พระบอกจี้เป๋นคาถา กตเวทิตาธรรม ขอจดจ๋ำไว้มั่น ยาวบ่สั้นตั้งแต่เก๊าเถิงป๋าย ต้านตังหลายฟังแล้วขอเป๋นฉัตรแก้วมุงบุญ สมบัติต๋นจาตินี้จาติหน้า เป๋นขัวฮาวไปเมืองฟ้าเมืองสวรรค์พระนิพพาน เป๋นยอดได้ป๊นขอดภัยมาร ก็โดยมีประก๋านมาดังกล่าวนี้ก็มีแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา สอนหนุ่มสาวจี๋ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนาในเรื่องของสอนหนุ่มสาวผูกตี้นึ่ง วันนี้อาตมาภาพก็ใจ๊เวลาในก๋านเตสน์น้ำเตสน์ธรรมมาเตสนาปื๊นเมืองก็พอสมควรแก่เวลาก็จบในธรรมเรื่องนี้ เป๋นธรรมเมือง เป๋นธรรมานุสาสนีตี้สอนคนหนุ่มสาวตังหลาย ตลอดเถิงตึงตั๋วเฮาตั๋วต้าน บ่ได้เจาะจงว่าร้ายติเตียนควักจีใผคนใดคนนึ่ง แต่หากว่าเป๋นธรรมตี้ได้ชี้แจงแถลงมานั้น ก็เป๋นกำตี้นักปราชญ์เจ้าครูบาอาจ๋ารย์เปิ้นได้สอนคนตังหลาย อย่าได้ประมาทในวัย อย่าได้ประมาทในก๋านศึกษาเฮ่าเฮียน เล่าเรียนในก๋านดำเนินชีวิตในแต่ละวันของคนเฮานี้ก็ต้องเป๋นไปด้วยความบ่ประมาท ระมัดระวังก๋านกิ๋น ก๋านจ่าย ก๋านใจ๊ ก๋านหา ก๋านศึกษาเล่าเรียน เพราะวัยแต่ละวัยมีความสำคัญอย่างมาก โดยเฉพาะเรื่องของหนุ่มสาว ดังนั้นเปิ้นหื้อระนึกเถิงเสมอว่า คนเฮานี้เกิดมาก็เพราะอาศัยปิตามารดาป้อแม่ตี้เลี้ยงเฮามา สอนย่างสอนเตียว หัดเตียว หัดจ๋า หัดอู้ หัดวาทา ฮู้จักปี้จักน้อง ฮู้จักเปื้อนป๊องมิตรแก้วสหาย ฮู้จักปู่ย่าตายาย คนลุงคุณป้า ซึ่งถือว่าเป๋นครูคนแรก ก็ซึ่งต้านก็ได้เลี้ยงดูเปรียบเสมือนพระพรหมของบุตร พระพรหมของกุลธิดาต้านตังหลาย ตี้ได้หื้อความฮักความเมตต๋าอินดูคุณนา หื้อได้ฮับก๋านศึกษาเล่าเรียน ฮู้จักอันใดถูกอันใดผิด สิ่งใดควร สิ่งใดบ่ควรทำ สิ่งใดควรประพฤติปฏิบัติ สิ่งใดควรละ สิ่งใดตี้ควรเจริญทำหื้อดี ก็ได้กล่าวเอาไว้ในธรรมในผูกนี้เป๋นตี้เรียบร้อยแล้ว ดังนั้นจะหันว่าทุกๆ วัยนั้น เปิ้นเรียกว่าวัยปัจฉิมวัย คือวัยเด็ก วัยละอ่อน วัยเตาะแตะ ก็ต้องร่ำเฮียนศึกษา เพราะแต่ละวัยมีความสำคัญอย่างยิ่งในก๋านปูพื้นฐานชีวิต เพราะเฮาต้านตังหลายก็ฮู้กั๋นดีว่าทุกคนอยากเจริญก้าวหน้า บ่ว่าตึงตางโลกตางธรรม ถ้าตางโลกนี้ก็อยากจะมีก๋านศึกษาตี้ดี มีอนาคตตี้ดี มีอาชีพ มีปัจจัยสี่เพียงพอต่อก๋านดำรงชีพ มีเงินทอง สมบัติอะหยังต่างๆ นานา ก็ทุกคนหวังเป๋นเช่นนี้ ญาติโยมเฮาทุกท่าน เมื่อเฮาพิจารณาต๋ามเหตุต๋ามผล ก็ต้องบ่ระวัง ก็ต้องระมัดระวังในเรื่องของก๋านดำเนินชีวิตของเฮาต้องเป๋นไปต๋ามคันลองคองธรรม ฮู้จักก๋านศึกษาเล่าเรียนบ่ประมาท โดยเฉพาะละเอกละอ่อนเยาวชนเฮา ในธรรมเรื่องของก๋านสอนคนหนุ่มสาว เปิ้นว่าบ่ดีตี๋กลองแข่งฟ้า บ่ดีขี่ม้าแข่งตะวัน คนเฮาต้นทุนก๋านเกิดบางทีมันบ่เหมือนกั๋น แต่อยู่ตี้กู้วันเฮาพัฒนาต๋นได้มากใด เฮามีความตั้งอกตั้งใจ๋ ณ ปัจจุบันเพียงพอหรือยัง เพราะวันเวลามันล่วงไปล่วงไปแล้ว บัดนี้เฮาใจ๊เวลานั้นหื้อคุ้มหรือยัง เฮาทำหน้าตี้ของต๋นได้ดีหรือยัง เพราะถ้าหากว่าคนเฮานี่ ถ้าหากเฮามีต้นทุนในเรื่องของฐานะบ่เต้ากั๋น บริบททางสังคมตี้แตกต่าง ก็ต้องมีความขยันหมั่นเพียร ความอดทน ยิ่งไปหื้อได้เป๋นเต้าสองเต้าของคนตี้เปิ้นมั่งเปิ้นมีอยู่แล้ว เพราะฉะนั้นก็บ่ประมาท เฮาก็ต้องตั้งใจ๋ศึกษาเล่าเรียนหื้อมันดี เพื่อตี้จะเป๋นเครื่องเลี้ยงชีพ ก๋านเล่าก๋านเรียนก๋านเพียรศึกษา ในกำกลอนตี้ว่า เด็กเอ๋ยเด็กน้อย ความรู้เจ้ายังด้อย เร่งศึกษาเมื่อเติบใหญ่ เจ้าจะได้มีวิชา เป๋นเครื่องหาเลี้ยงชีพสำหรับตน ได้ประโยชน์หลายสถานจากก๋านเรียน จงพากเพียรไปเถิดจะเกิดผล ถึงลำบากตรากตรำก็จำทน เกิดเป๋นคนควรหมั่นขยันเอย ในกลอนบทนี้นี่ ถ้าอาตมาภาพจ๋ำบ่ผิด น่าจะเป๋นหนังสือของหลักสูตรภาษาไทยเขียนอ่าน ป.2 ป.3 นี่แหละศรัทธา ป.2 ป.3 อาตมาจ๋ำได้ขึ้นใจ๋มากๆ แม้ว่าต้นทุนชีวิตในเรื่องของฐานะบางทีเฮาบ่เหมือนกั๋น แต่เฮาสามารถตี้จะเลือกเป๋นคนตี้ดีได้ เอาดีได้ ใฝ่ดีได้ โดยเฉพาะในเรื่องของก๋านฝึกหัดก๋ายวาจ๋าใจ๋ของเฮานั่นเอง เอาธรรมะมาปฏิบัติ บ่หื้อหลงสลำไปในตางตี้ผิด บ่ใจ้ว่าเฮาไปต๋ามเปิ้น ต๋ามโลก ต๋ามยุคสมัย ในธรรมกล่าวไว้ โอ้ บ่ใจ้เมากับโทรศัพท์กู้วันกู้วัน ในธรรมเปิ้นว่า โอ้ ไปเมากับเขียนจดหมายมาติดจ่าสแตมป์หากั๋นไปมาของหนุ่มของสาว บ่ดีมีวัยละเริงอันล้ำไป เพราะฐานะเฮาบางทีนั้นก็รายฮับเฮาต่ำ แต่บางทีบางครั้ง ก๋านใจ๊จ่ายค่าครองชีพเฮาสูงกว่าปกติ ก็ต้องมาฟื้น มีสติระนึกอยู่สม่ำเสมอทุกคืนวัน พิจารณาตั๋วเฮาเอง ว่ามันสมควรก่อ เฮาจะกิ๋นสุรุ่ยสุร่าย อย่างบางหลายคนก็ มันก็จะเกินความจ๋ำเป๋นไป ทุกคนเฮาเกิดมานั้นก็อาศัยเพียงเฉพาะปัจจัยสี่ เรื่องของอาหาร ก๋านกิ๋น ขอหื้อเพียงพอต่อก๋านดำรงชีพของเฮา เพื่อความตั้งอยู่ได้แห่งก๋านดำรงชีพ หื้อมีเรี่ยวมีแรงในก๋านศึกษาเล่าเรียน มีพละก๋ำลังเพียงพอ ฮับอาหาร สารอาหารตี้เพียงพอต่อร่างก๋าย มีตี้อยู่ตี้กิ๋น มีตี้ศึกษาเล่าเรียน มีโฮงยูกโฮงยา ปัจจุบันก็เปิ้นก็มีเกี่ยวกับเรื่องของสิทธิเสรีภาพในก๋านเข้าฮับก๋านศึกษา ก็เพียงพอแต่สำหรับทุกคน ในพื้นฐานของชีวิต ในความอยู่รอดปลอดภัยของมนุษย์ทุกคน เป๋นพื้นฐานตี้เฮาได้ฮับตั้งแต่อยู่ในครรภ์ของมารดาแล้ว ตั้งแต่อยู่ในบุตร บ่าเดี่ยว อย่างนโยบายของรัฐบาลอยู่ในต๊องก็ต้องได้ฮับความคุ้มครองละ มีสิทธิ์ตี้จะมีชีวิต มีสิทธิ์ตี้จะได้ฮับก๋านศึกษา มีสิทธิ์ตี้จะได้เรื่องของก๋านเยียวยาฮักษาโรค แล้วก็ก๋านศึกษาเล่าเรียนพื้นฐานของชีวิตของมนุษย์คนเฮาทุกคน ดังนั้นเมื่อทุกคนมีพื้นฐานตี้เต้าเดียวกั๋น ก็อยู่ตี้ก๋านทำตั๋วของเฮาแหมกำละว่า เฮาจะดำเนินชีวิตไปในทิศทางใด ก็โดยนำเอาคุณธรรมศีลธรรมนี่แหละเอามาใจ๊เตือนสติเฮา เตือนสติเฮาในขั้นต้นว่า โอ้ หน้าตี้ของเฮาน่ะ เปิ้นหื้อระนึกเถิงอยู่เสมอ ทำหน้าตี้ของตนหื้อดีตี้สุด ในมัชฌิมวัย ปัจฉิมวัย ในวัยข้างต้นเนี่ย ปฐมวัย ปฐมวัยคือวัยต้น วัยละเอกละอ่อนเฮานี่แหละ ปฐมวัยเสมอว่า โอ้ ป้อแม่เปิ้นออกไปทำงานหุงหาอาหาร ปิ๊กบ้านปิ๊กจองมา สิ่งใดตี้เฮาพยายามตี้จะแบ่งเบาภาระท่านได้ ตั้งตนไว้ชอบแล้ว หมั่นฝึกหัดก๋ายวาจ๋าใจ๋ของเฮาหื้อมันดี ว่าทำอะหยังตี้มันบ่เหมาะ คอยตักเตือนตั๋วเก่าแล้ว ก็จะเป๋นหน้าตี้ของเฮาตี้เป๋นเด็กตี้ดีอะ ตั้งตนไว้ชอบละ เฮาบ่ประมาทในเรื่องของก๋านศึกษา เฮาบ่ประมาทในธรรม เฮาบ่ประมาทในวัย เฮาบ่ประมาทในตี้ทั้งปวงละ แน่นอนว่า ถึงแม้ว่า ต้นทุนชีวิตเฮาเหมือนกั๋นต๋ามบริบทของสังคม แต่ว่าเฮาสามารถตี้จะทำต๋นหื้อเป๋นคนดีของสังคมได้ แล้วก็พัฒนาของต๋นในโอกาสต่อๆ ไป เพื่อสร้างความมั่นคง สร้างความเจริญก้าวหน้าในชีวิต ในหน้าตี้ก๋านงานในอนาคตได้แน่นอน ก็ต้องอาศัยเครื่องมือหากิ๋นของเฮา เลี้ยงชีพของเฮา นั่นคือวิชาความรู้ ก็ต้องตักตวง หมั่นขยัน คนไหนตี้กึ๊ดว่า เออ ความจ๋ำบ่ค่อยดี ก็ต้องหมั่นขยันเป๋นสองเท่าของคนตี้เปิ้นมีความกึ๊ดความจ๋ำดี ก็ต้องขยัน ตึงในเรื่องของทักษะชีวิตกู้วันนี้ ละอ่อนกู้วันนี้อย่าขาดเรื่องของทักษะชีวิต คือก๋านทำมาหากิ๋น หรือว่าเรื่องของก๋านอยู่ร่วมกับสังคมหื้อมีความสุข ก๋านมีมนุษยสัมพันธ์ตี้ดี ก๋านวางตั๋ว สิ่งใดตี้ควรทำหรือบ่ควรทำ อันนี้เรียกว่าทักษะชีวิตทั้งหมด หรือความฮู้ความสามารถ พรสวรรค์ของแต่ละบุคคลนั้นบ่เหมือนกั๋น พ่องก็ชอบไปตางฮ้องเพลงเนาะ พ่องก็ชอบไปตางกีฬา เกี่ยวกับก๋านตัดเย็บ มันต่างกั๋นอะ อาชีพปัจจุบันอะ เป๋นนักถ่ายภาพเนาะ โฟโตกราฟิก อะหยังอย่าง ก๋านเก่งคอมเก่งอะหยัง ก็ทำหื้อมันมีประโยชน์ตี้สุด บ่ใจ้ว่าเมาเล่นกับเกมกวนกวนแข่งกั๋นนี่นะ ถ้าอย่างในโทรทัศน์ตี้เปิ้นออก โอ้ เป๋นนักโปรแกรมเมอร์ก้า ถ้านี่ก็ใฝ่ฝันพัฒนาตั๋วเก่าในด้านนั้นๆ หื้อมันดีตี้สุดอะ แล้วเฮาจะบ่ผิดหวังบ่เสียใจ๋ เรื่องกู้เรื่องครองก้า ก็ค่อยว่ามันเป๋นวัยแหมวัยนึ่ง ก็คือย่างก้าวเข้ามาในเรื่องของมัชฌิมวัย วัยก๋างคนก่อน อันนี้เฮาค่อยไปกึ๊ดกั๋น แม่ลูน หากว่าเฮาเฮียนสำเร็จก๋านศึกษาขั้นพื้นฐานแล้วเนี่ย เฮาจะมีความมั่นคงหรือยัง เฮามีความพร้อมหรือยัง เฮามีความรับผิดชอบดีหรือยัง ตี้เฮาจะมีกู้มีครอบครัว หรือว่าพร้อมตี้จะมีบุตรเป๋นต้น ก็ต้องผ่อสถานก๋ารณ์เศรษฐกิจ อย่างบ่าเดี่ยวนี้โควิดนักนี่ โอ้ น่ะ อย่างศรัทธาญาติโยม ก้าครองชีพก็นักเนาะ ก้าครองชีพอย่างหลายๆ อย่าง ก๋านศึกษาเล่าเฮียน ก้าเทอม ก้านั่นก้านี่ ก้าน้ำก้าไฟ ก้าจีจีปะทะ น่าหันใจ๋ สมาสถานก๋ารณ์ปัจจุบัน โควิดแหม ก๋านตลาดอะหยังบางตี้เปิ้นก็ปิดตั๋วไป ตันหั้นปิด ปิด เปิด เปิด มันก็ยากตี้จะฟื้นตั๋วขึ้นมา ก๋านกิ๋นก๋านจ่ายคนเฮาก็ต้องระมัดระวังในเรื่องนี้ เฮาก็ย้อนมาผ่อพิจารณา เริ่มกลับไปใจ๊ชีวิตเหมือนในอดีต มีก๋านปลูกพืชปลูกผัก ปลูกไม้ไส้เคือเพื่อลดก๋านครองชีพ สิ่งใดประหยัดได้ก็ประหยัดกั๋นไป แล้วก็เฮาจะบ่ได้เสียใจ๋ บ่ดีขี่ตี๋กลองแข่งฟ้า บ่ดีขี่ม้าแข่งตะวัน เตื้อหันเปิ้นร่ำรวย ก็เฮาบ่ไปอิจฉา เฮาไปอิจฉาริษยา บ่ไปแข่งกับเปิ้น เปิ้นได้กิ๋น เฮาก็ได้กิ๋น แต่เฮากิ๋นใค่บ่ใจ้ได้ต๋ามไฟส่องต๊อง คนบ่าเก่าก็ตึงสอนละเอกละอ่อนคนตังหลาย ทุกเพศทุกวัยว่า เปิ้นกิ๋นเฮาได้กิ๋น แต่เฮาจะกิ๋นอย่างเปิ้น บางเตื้อมันก็เป๋นไปบ่ได้ เฮาก็ต้องมาผ่อสภาพของเฮาตวย ก็หื้อมันเพียงพอแต่ก๋านดำรงชีวิตของเฮารอดปลอดภัยไป มีก๋ำลัง อันนั้นก็เพียงพอละ กิ๋นอาหารตี้มีประโยชน์ จะมาสุรุ่ยสุร่าย หันเปิ้นรวยจะเยียะหยัง อย่างตี๋กลองแข่งฟ้า ขี่ม้าแข่งตะวันนี่มันบ่ตันละ มันเป๋นไปบ่ได้ศรัทธา มันเป๋นปริศนาธรรมตี้เปิ้นแฝงคติธรรมกำสอนเอาไว้สอนลูกสอนหลาน สอนคนตังหลาย ตึงหนุ่มตึงสาว ตึงเฒ่าตึงแก่ ของคนเฮา แล้วในวัยสุดท้ายเฮาจะบ่ได้เสียใจ๋ในปัจฉิมวัย คือวัยบั้นปลายของชีวิต นั้นก็เฮาได้มีต้นทุนเป๋นตี้เรียบร้อย หากว่ามีครอบมีครัว มีบุตรหลาน ก็สอนลูกสอนหลานหื้อดำรงชีวิต หื้ออยู่ต๋ามน้ำต๋ามธรรม หื้อฮู้จักในก๋านอดออมขยัน เข้าหา เพราะว่าธรรมะมันมีความสำคัญ แม้ว่าจะเจริญในทางวัตถุ หากว่าบ่มีคุณธรรมแล้วก็ทำหื้อแม้แต่ครอบครัวก็อยู่ยากนะ เพราะทุกคนบ่มีคุณธรรม ก๋านประพฤติปฏิบัติต่อป้อต่อแม่ ต่อบิดามารดา ปู่ย่าต๋ายาย ถ้าจะหื้อมีความสุข ก็ต้องอาศัยธรรมะ ฝึกหัดก๋าย อย่างน้อยก็ศีลห้า ก๋านอู้ก๋านจ๋า วาทะ ในเรื่องของก๋านประพฤติปฏิบัติ ก๋านอ่อนน้อมถ่อมตน ขนาดยอดไม้มันยังฮู้อ่อนตน เฮาเป๋นคนก็ต้องฮู้จักก๋านอ่อนน้อมถ่อมตั๋ว ซึ่งในเรื่องของก๋านศึกษา ก็ เป๋นส่วนสำคัญตี้จะพัฒนาทุกวัย แม้แต่ในวัยสุดท้ายเนี่ย วัยปัจฉิมวัยเนี่ย บั้นปลายของชีวิต อันใดตี้อุเบกขาได้ ปล่อยวางได้ก็ปล่อยวาง ในสิ่งตี้ควรปล่อยวาง แต่บ่ได้หมายถึงว่าปล่อยละจากหน้าตี้ บ่ใจ้ เอาหูไปนา เอาต๋าไปไฮ่ นี่บ่เรียกว่าอุเบกขา บ่เรียกว่าก๋านปล่อยวาง นั่นก็คือ ละกิเลส ละตัณหา วางอะหยังต่างๆ ตี้เฮาบ่สามารถทำได้เหมือนปกติ เช่น ในเรื่องของก๋านงานบางอย่าง เรี่ยวแรงเฮาบ่เพียงพอ ก็ละหื้อลูกหื้อหลานสืบต่อหน้าตี้ก๋านงานต่างๆ เพียงเป๋นตี้ปรึกษา ก็เหมือนกับตางราชก๋านนะกะ ถ้าเก่าแก่แต๊ๆ นี่เปิ้นก็เอาหื้อเป๋นตี้ปรึกษาไปเหีย เป๋นตี้ปรึกษา หื้อความฮู้ คอยตักคอยเตือน แนะแนวชี้แนะ หื้อตางถูก ตางใดถูก ตางอันใดควรทำ อันใดบ่ดีควรทำ ก็เป๋นตี้ปรึกษา หมั่นศึกษาเล่าเรียนในเรื่องของตางธรรมละ ธรรมะ ก๋านเข้าวัดเข้าวา หมั่นบำเพ็ญบุญ จ๋ำศีลกิ๋นตานภาวนาไป อันนี้ก็จะทำหื้อสังคมอยู่ร่มเย็นเป๋นสุข ถ้าทุกคนรู้จักหน้าตี้ของตน รู้จักก๋านดำเนินชีวิตต๋ามเป้าหมายตี้ได้ตั้งเอาไว้ หันว่าก๋านตั้งเป้าหมายของชีวิตมีส่วนสำคัญ ก็เปรียบเสมือนผู้ตี้เป๋นหางเสือหรือหางเรือเนี่ย จะต้องตั้งเป้าหมายชีวิตเอาไว้หื้อถูก เพื่อตี้จะนำเรือเนี่ยกับผู้โดยสารเนี่ยไปสู่จุดหมายปลายทาง เช่นเดียวกั๋น ศรัทธาป้อแม่ปี้น้องญาติโยมต้านตังหลาย ก๋านตั้งเป้าหมายชีวิตจะหื้อประสบผลสำเร็จก็ต้องตั้งตนไว้ชอบ ก็เริ่มตั้งแต่วัยหยัง ก็ปฐมวัยนี่แหละ ทำหื้อมันดีตี้สุด ก๋านศึกษาเล่าเรียน เมื่อผู้ตี้มีธรรมก็ย่อมนำเอาศิลปวิทยาออกมาใจ๊ และก็มีความชัดเจนในตน ปฏิบัติโดยซื่อสัตย์ต่อหน้าตี้ก๋านงานของเฮาตี้ได้ฮับผิดชอบ และเอกละอ่อนหนุ่มสาวต่างๆ ก็บ่ประมาท ก๋านเรื่องของรถของลาก็บ่ไปประมาทล้ำไป เรื่องของก๋านเคารพกฎกติกาต่างๆ เพราะอุบัติเหตุบนท้องถนนบ่าเดี่ยวมันก็เกิดขึ้น มนุษย์เฮาสร้างขึ้นมาติ๊กๆ บางทีก็มาทำลายกั๋นเอง แป๋งรถแป๋งถนนเรื่อยๆ ก็บ่เพียงพอต่อความต้องก๋านของคน เพราะคนเฮานี่เนี่ยมันมีความเพียงพอแหละ มีความต้องก๋านอยู่เรื่อยๆ ต๋อนนี้ก็พยายามพัฒนาไปทางเทคโนโลยีเครื่องมือสื่อสารต่างๆ แล้วก็ย่อมเกิดซึ่งปัญหาต๋ามมา ปัญหาเหล่านั้นก็เกิดเพราะหยัง ก็เพราะในก๋านใจ๊บ่ถูกตี้ถูกตาง เช่น ก๋านใจ๊สื่อออนไลน์ไปในทางฉ้อฉลทุจริต ใจ๊ไปในทางลามกอนาจาร ใจ๊ไปในทางเกี่ยวกับมิจฉาชีพ แก๊งอะหยังหลายๆ อย่าง เสียทรัพย์เสียหาย แล้วก็ดีบ่ดีก็ก๋ายเป๋นละเมิดสิทธิทางทรัพย์สินทางปัญญาไปตวย มันก็เกิดขึ้นในเรื่องของก๋านสื่อสาร ณ ปัจจุบัน ตี้ไหนมีความเจริญทางวัตถุ ตี้หั้นก็ย่อมมีปัญหาตวยมา ฉะนั้นน่ะ ศรัทธา ก๋านศึกษาก็เหมือนกั๋น หากว่าเฮามีก๋านศึกษาเฉพาะทางโลกเนี่ย ทุกคนมือใค่ยาวก็สาวได้สาวเอา หากบ่มีธรรมะเป๋นเครื่องคุ้มครองป้องกั๋น เป๋นเครื่องเกราะป้องกั๋นตี้ดีแล้วอะ ก็ทำหื้อคนตี้มีความฮู้ในด้านต่างๆ ก็คอยตี้จะแสวงหาผลประโยชน์จากความถนัดความสามารถของบุคคลนั้นๆ เช่น ก๋านเอาความฮู้ไปลักขโมย ไปงัดไปแงะเนาะ ก๋านเอาความฮู้ตี้ได้มาเกี่ยวกับเทคโนโลยีต่างๆ ไปล้วงเอาความลับเอาข้อมูลอะหยังในสื่อออนไลน์บ่าเดี่ยว สะมีสะปะสะปัน หลายอันปันอย่างเกิดขึ้น ณ ปัจจุบันนี้นะ ก็สิ่งเหล่านี้ก็เป๋นมาเพราะหยัง เพราะก๋านศึกษาตี้ขาดก๋านศึกษาทางธรรมเข้ามาจ้วยสนับสนุนส่งเสริม ก๋านทำงานสร้างสรรค์ประโยชน์สุขหื้อสำเร็จได้ต๋ามความจุดหมายของสิ่งตี้เฮาได้ศึกษาได้เฮียนมา บ่ว่าจะเป๋นเรื่องของทักษะชีวิต ความสามารถนำมาแก้ปัญหาของตน และบำบัดความทุกข์ของสังคมได้ ก๋านศึกษาตี้มีธรรมะกำกับนับได้ว่าเป๋นก๋านศึกษาตี้แท้จริง คนตี้มีทั้งก๋านศึกษาทั้งทางโลกทางธรรม จึงเรียกว่าเป๋นคนตี้มีก๋านศึกษาตี้แท้จริง ตางพุทธศาสนสุภาษิตตี้ได้ว่า ตี้กล่าวออกมาข้างต้น กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ก๋านฟังธรรมะต๋ามก๋าล แม้แต่ก๋านปฏิบัติธรรม ก๋านศึกษา ก็ย่อมเป๋นมงคลชีวิตเพื่อป้องกั๋น เป๋นเครื่องเตือนตนบ่หื้อตกไปในตางตี้ชั่ว ธรรมะเป๋นสิ่งตี้คุ้มครอง ศรัทธาญาติโยมเฮาตังหลาย มีพุทธภาษิตไว้ว่า วิชชาจรณสัมปันโน โส เศรษโฐ เทวะมนุสเส ผู้ถึงพร้อมด้วยความรู้และความประพฤติ คือผู้ประเสริฐสุดในหมู่มนุษย์และหมู่ทวยเทพ ยังมีบาลีแห่งนึ่งได้แปลเอาไว้ ก๋านตี้เฮาเล่าเรียนสำเร็จวิทยาก็ย่อมหาเกียรติได้ แต่ฝึกอบรมด้วยจริยธรรมแล้วต่างหากจึงจะประสบความสันติสุข หื้อมนุษย์ของคนเฮาจะประเสริฐ เพราะมนุษย์มีวัฒนธรรม มีอารยธรรม มีความคิดสร้างสรรค์และสั่งสม สืบทอดกั๋นมา ถือว่าเป๋นเครื่องหมายของความเจริญ สร้างสรรค์วัฒนธรรม อารยธรรมเกิดขึ้น เมื่อเฮาเข้าใจ๋เถิงความจริง ก็เพื่อจะยังความดีงามในสังคมของมนุษย์ในก๋านอยู่ก๋านกิ๋นร่วมกั๋นนั้น ความจริงก็คือความดีงาม เรียกสั้นๆ ว่าคำเดียวคือธรรม ธรรมะจึงเป๋นแก่นสาร ก็จะได้ฮับสายหน้าไมค์สนทนาธรรมเนาะ ต๋อนนี้เถิงเวลาแล้วเนาะ ศรัทธาเจริญปอน เอ้า วางสายเหียละ ศรัทธาญาติโยมโทรมาใหม่เน่อ 0963458026 0963458026 ฟังกั๋นตี้ไหนปะล้ำปะเหลือเนาะ ศรัทธา สัญญาณเป๋นอย่างใด วันนี้อาตมาภาพไลฟ์สดผ่านตางเฟซบุ๊ก ก็บ่ได้จัด ต๋อนนี้ก็ช่างก็ก่ำลังเช็คสัญญาณตางของตางวัด แล้วก็อาตมาภาพในช่วงเย็นนี้ก็จะทดลองสัญญาณเวลา 18 นาฬิกา จัดในช่วงต๋อนเย็นแหมกำนึ่ง เจริญปอน ธรรมะสวัสดีเน่อ อาจารย์ครับ โอ้ ธรรมะสวัสดีครับ หลวงตา หลวงตาฟังชัดเจนนะ โอ้โห โอ้โห ดีจังเลย ชัดเจนนะครับ หลวงตาครับ ครับ ขอบคุณมากๆ ครับ หลวงตาที่ติดตามรับฟังผมมาโดยตลอด โอ้ดี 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 ครับ ขอบคุณครับ ไม่ไหวแล้ว จะลากไม่ไหวแล้วอะ คุณน่ะ ใช่ หาธรรมอย่างเดียวหลวงตาครับ หาธรรมอย่างเดียว ฟังดู ฟังดู มีธรรมสองตัว ธรรม ธรรมกับธรรมะ ครับ ครับ ขอบคุณมากๆ ครับ หลวงตาครับ ขอเจริญ เจริญธรรมไปเลย ครับ ธรรมะสวัสดีครับ ขอบคุณหลวงตาตวยเน่อ โอ้ หลวงตาเปิ้นติดต๋ามฮับฟังตลอดเนาะ 0963458026 0963458026 ก็เดี๋ยวนี้ก็จะมีครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นไปเรื่อยๆ เนาะ ศรัทธา อาตมาภาพวันนี้ก็ลิงก์ตางเฟซบุ๊กไปก่อน สัญญาณอาจจะชัดเจนไปพ่อง เพราะว่าต๋อนนี้ก็ช่างเปิ้นก็ได้มาผ่อละ เรียบร้อยละ เรื่องของตี้จะลิงก์จากตรงกับสถานีนี่นะ ต๋อนนี้ก็จัดรายก๋านสดตางเฟซบุ๊ก ศรัทธาญาติโยมโทรศัพท์สนทนาอู้จ๋ากั๋นได้ 0963458026 ทุกวันนี้เฮาจะประมาทก็บ่ได้เนาะ เหตุก๋ารณ์สถานก๋ารณ์ ณ ปัจจุบัน เรื่องของวิกฤตโควิด-19 ก็ยังระบาดอยู่กั๋นแต่ละตี้ แล้วก็มันจะนำมาซึ่งปัญหาอย่างหลายๆ อย่าง ก๋านอยู่ก๋านกิ๋น ปัจจุบันก๋านเดินทาง ก๋านใจ๊ชีวิตเฮาก็ถูกจ๋ำกัดลง บ่เหมือนกับ มันเหมือนกับว่าเฮาขาดสิทธิเสรีภาพหยังสักอย่างเนี่ย ศรัทธา จะไปตี้ไหนก็ ถ้าเฮาบ่ปฏิบัติต๋ามมาตรก๋านเหียเลย ปัญหามันก็จะบานปลายนะ ธรรมะสวัสดีเน่อ เจริญปอน ไหว้สาเจ้า ธรรมะสวัสดีโยมแม่จากตางใด สันก๋ำแปงเจ้า จากสันก๋ำแปง สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ อนุโมทนาและติดต๋ามเน่อ สาธุ สาธุ เจ้า เจริญปอน เจริญธรรม เจ้า อนุโมทนาทุกสายตี้ได้ติดต๋ามฮับฟัง แหมช่วง ในช่วงนี้ก็เกี่ยวกับประเพณีวัฒนธรรมอย่างต่างๆ เกี่ยวกับตางวัดตางวาของเฮาก็ถูกจ๋ำกัดไปตวย ในเรื่องของจ๋ำนวนคน ก๋านเว้นระยะห่าง เพื่อสร้างความปลอดภัยกับศรัทธาญาติโยมตี้มาวัดมาวา ก๋ำหนดก๋านอย่างหลายๆ อย่างก็ถูกปรับเปลี่ยนไป เจริญปอน ติดแล้ว เจ้า ธรรมะสวัสดีโยมแม่ จื้อว่าใด จากตี้ไหน แม่อำไพ กองหลาด แม่คือเจ้า จากแม่คือ โอ้ ดอยสะเก็ดไก๋อันนี้เนาะ สัญญาณเป๋นใดพ่องโยมแม่ เจ้า ฟังพระอาจ๋ารย์มาเจ้าแล้วเน่อ สัญญาณชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ฟังผ่านคลื่น 104 ก้า วัดฝายหินก่อโยมแม่ เจ้า แม่นแล้วเจ้า ฟังตลอด อนุโมทนา สาธุ สาธุเนาะ เจ้า สาธุเจ้า เจริญปอน ตางภาครัฐเปิ้นก็เร่งรัดในก๋านฉีดวัคซีน แล้วก็สร้างความฮู้หื้อกับศรัทธาประชาชนเฮา ในเรื่องของก๋านเข้าฮับวัคซีน หื้อได้รับความรู้ตี้ถูกต้อง บางครั้งมันก็มีข่าวตี้มันเป๋นเฟกนิวส์ หรือว่าข่าวบ่แต๊อี้เนาะ เอาอู้กั๋นง่ายๆ ข่าวบ่แต๊ ในเรื่องของวัคซีนก็จะเป๋นสิ่งนึ่งก็สำคัญตี้จะจ้วยหยุดยั้งหื้อมันหายไปไวๆ ได้ ถ้ามันบ่มีก๋านต่อแพร่ เผื่อมันมีก๋านแพร่ระบาดเนี่ย ถ้ามันมีแพร่ระบาดไปแล้วเนี่ย มันก็จะระงับได้ ระงับได้ จัดก๋านได้ไว ก็ระงับได้ไว แล้วก็ก๋านใจ๊ชีวิตของเฮาก็จะเริ่มปิ๊กมาปกติเหมือนเดิม แต่ในเมื่อมันยังอยู่ สติอันเป๋นตั๋วตี้จะคอยเป๋นเกราะคุ้มครองของเฮาได้ดีตี้สุด จะไปไหนก็ละบ่ได้ หน้ากากอนามัย ผ้าแมส ปิดจมูก ปิดฮูดัง เจลแอลกอฮอล์ล้างมือ แต่อันน่ะ สติน่ะสำคัญสุดละ ญาติโยม สติเป๋นเครื่องตื่นอยู่ในโลก สติโลกัสสมิง ชาคโล สติเป๋นเครื่องตื่นอยู่เสมอ ถ้าเฮาบ่ตื่นตั๋วเฮาเอง โรคภัยไข้เจ็บต่างๆ มันก็เฮาบ่หันตั๋ว บ่ป้องกั๋นเหียเลย ก็บ่ดี ถ้าเป๋นหยังมาก็เดือดร้อนตึงเปิ้นตึงตั๋ว ได้มาคัดกรอง ได้มานั่นนั่นนี่นี่ ถูกจ๋ำกัดแหม ลางพ่องก็บ่ปอใจ๋เกี่ยวกับก๋านทำงานของเจ้าหน้าตี้ เปิ้นหื้อกักบ่กักเหีย มันก็จะผิดใจ๋กั๋นไปแหม เหมือนไฟลามต้งไปแหมอะ สำคัญตี้สุดก็คือตั๋วสตินั่นแหละ สติเป๋นเครื่องตื่น เครื่องเตือนตั๋วเฮาเอง จะออกบ้านออกจองไปตางใด ก็ไปเสี่ยงกับพื้นตี้ตี้มันเสี่ยงอยู่แล้ว ก๋านติดต๋ามข้อมูลข่าวสารตี้ถูกต้อง บ่าเดี่ยวเปิ้นมีแอปพลิเคชันลอ ญาติโยม ตึงหมอพร้อมวะ ไทยชนะวะ หยังวะ หลายอย่าง เดี๋ยวนี้จะเดินทางไปตางใดนี่ ก็ต้องมีแบบรับรองอี้ลอ ถ้าเป๋นกำบ่าเดี่ยวใบเซอร์อี้เนาะ ใบเซอร์เหมือนเปิ้น เหมือนใบตี้เปิ้นก๋ำกับ ซื้อเพชร ซื้อพลอย ซื้อทองนะกะ ของแต๊ก้าบ่แต๊ มีใบรับรองว่าฉีดวัคซีนหรือยังอี้ลอ ถึงจะข้ามจังหวัดไป ไปมาหาสู่กั๋น ณ ปัจจุบัน นี่ ไปผ่อนโยบายรัฐบาลก็ใก้จะเปิดประเทศแหมแล้วน่ะ เฮาก็ต้องระมัดระวังเฮาเอง ระมัดระวังตั๋วเฮา ในครอบครัว ระมัดระวังลูก ระมัดระวังหลาน สอนเขาหื้อฮู้จักก๋านป้องกั๋น หื้อมีสติอยู่กู้เตื้อ บ่หื้อลืมนะ อันเรื่องลืมๆ นี่มันจั้งลืมนักเกะ ศรัทธา เตื้อเฮาเมาก๋านเมางานไป ถ้าเข้าไปตี้ในชุมชนก็ระมัดระวัง เนี่ย ท้ายสุดก็คือธรรมะ ทุกอย่างมันเป๋นสัจธรรม โรคภัยไข้เจ็บอย่างต่างๆ นานามันเกิดขึ้น ตั้งอยู่และดับไป ทุกสรรพสิ่งก็เช่นเดียวกั๋น เกิด ตั้งอยู่แล้วก็ดับไปต๋ามวัฏจักรของมัน แต่ว่ามันจะอยู่เมินหรือบ่เมินนั้น อยู่ตี้เหตุก๋ารณ์นั้นๆ แหมกำนึ่ง วันนี้อาตมาภาพก็ได้มาแสดงพระธรรมเตสนาตี้เป๋นก๋านสอนหื้อคนหนุ่มสาว และก็เป๋นก๋านเตสน์สอน บรรยายธรรมะหื้อกับป้าอุ๊ยแม่อุ๊ยลุงป้าน้าอาศรัทธาตี้ได้ติดต๋ามฮับฟัง ท่านใดโทรศัพท์ต๋อนนี้ก็ยังมีเวลาหื้อกับญาติโยมเฮาตี้โทรศัพท์สนทนาธรรมกั๋นในรายก๋าน แหมอยู่ประมาณ 4 นาทีตวยกั๋น ตี้เบอร์โทรศัพท์ 096 345 8026 096 345 8026 ยิ่งกว่านั้นศรัทธา เกี่ยวกับประเพณีวัฒนธรรม จะดำเนินไป จะมีชีวิตชีวาก็ต้องดำเนินไปด้วยหื้อมันถูกต้องต๋ามหลักและมีความหมาย เช่น ในเรื่องก๋านกิ๋นก๋านตาน บ่าเดี่ยว หลายบางวัดเปิ้นก็ตานเฉพาะในชุมชนของเปิ้น หรือ จ๋ำกัดอยู่เฉพาะในต๋ำบลเนี่ย อย่างอาตมา วัดอาตมาภาพนี่ก็จ๋ำกัดเอาในต๋ำบล ปี๋นี้ก็ตานต้นเงินนะ ตานต้นเงิน เปื้อเป๋นก๋านฮักษาประเพณี บ่หื้อมันสูญหายไป บางวัดก็จะมีกฐินเนี่ยนะ เป๋นฤดูของกฐิน แล้วละออกพรรษา 1 วันเริ่มได้ละ จ๋นเถิงยี่เป็งวันน่ะ เป๋นฤดูกาลตี้หมดกฐิน ถ้าวัดใดมีกฐิน เปิ้นก็จะมีก๋านกิ๋นก๋านตาน แห่กฐินเกิดขึ้น ถ้าวัด บางวัดเปิ้นก็มีตานต้นเงิน บางวัด แต่สลากพัดนี่คงจะบ่มีละนะ ในปี๋นี้ เพราะว่ามันสุ่มเสี่ยง เจริญปอนเน่อ ธรรมะสวัสดี กราบไหว้สาเจ้า เจริญปอน โยมแม่จื้อว่าใด จากตางใดหา โยมแม่อยู่บ้านนันทาราม อำเภอฝางเจ้า อำเภอฝาง โอ้ สัญญาณชัดเจนดีก่อโยมแม่ เจ้า ชัดเจน แต่ตะกี้บ่ได้ฟังของท่านพระครูบรรยงสักกำ อ๋อ อาจ๋ารย์จัดบ่าย 3 เนาะ เจ้า เจ้า บ่าย 3 อาจ๋ารย์ เลยอะ เจ้า อนุโมทนาเน่อ ฮักษาสุขภาพกั๋นตวย เจ้า ขอทุกท่านอยู่ดีมีสุข เจริญในศีล เจริญในธรรม ก็ขอขอบคุณตางครูบาอาจ๋ารย์ตี้ได้ลิงก์สัญญาณไปหลายๆ ตี้ ตางวัดฝายหินตวย คลื่น 104 ของวัดฝายหิน และครูบาอาจ๋ารย์ตี้ได้เปิดโอกาสหื้ออาตมาภาพได้มาแสดงธรรม บรรยายธรรมกับศรัทธาญาติโยม ได้มาอู้จ๋าสนทนากั๋นในต๋อนธรรมะยามแลงในวันนี้เนาะ อาตมาภาพฮับในช่วงของวันจันทร์ จัดออกอากาศตี้วัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โอกาสหน้าฟ้าใหม่ ศรัทธาญาติโยมมาแอ่ว มาปดมาตังเพก็มาใจ๊ มาแอ่วหากั๋นได้เน่อ เข้าจากปากกองมาก็ประมาณสัก 2 กิโลอะ จากถนนหลักนี่นะ ถนนหลัก ศรัทธาหลายท่านก็เกยมาละ เกยมาแอ่วละ ซึ่งปี๋นี้ก็เป๋นปี๋ตี้เฮายังประสบปัญหาหลายๆ อย่างเนาะ เกี่ยวกับสถานการณ์โควิด ก็ขอปรารถนาว่าขอหื้อมันหมดไปไวๆ ศรัทธาคลื่นสีขาวเฮาจะได้ไปมาหาสู่กั๋นได้สบายๆ บ่ต้องมาวิตกกังวลอะหยังกั๋นละ จะได้มาร่วมเป๋นกัลยาณมิตรกั๋น ได้ไปมาหาสู่กั๋น แต่อย่างน้อยยังดีตี้ยังมีสื่อวิทยุนี้แหละเป๋นสื่อหลักตี้จะประคับประคอง เป๋นตี้เชื่อมหื้อกับศรัทธาวัด แล้วก็ธรรมะ หื้อมาพุทธศาสนิกชนเป๋นอันนึ่งอันเดียวกั๋น ได้ฮับข้อมูลข่าวสาร ได้ฮับธรรมะ เข้าบ้านเข้าจอง ก๋านแสดงธรรมเตสนาของอาตมาภาพในช่วงต๋อนเย็นนี้ก็ขอยุติไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาเฮา แล้วก็ติดต๋ามกั๋นใหม่ในวันจันทร์หน้า สำหรับก๋านเตสน์ธรรมปื๊นเมือง สำหรับโอกาสนี้ก็ขอทุกท่านอยู่ดีมีสุข มีความสุขก๋าย เจริญใจ๋ กึ๊ดสิ่งใดปรารถนาสิ่งใดเป๋นด้วยชอบประกอบด้วยธรรมแล้ว ก็ขอหื้อสมดังเจตนา กำมะกำปรารถนาทุกท่าน ก๋านแสดงธรรมก็ปอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน่อ สาธุ สาธุ